އައްސަލާމު ޢަލައިކުމް. މި އުފާވެރި ހަވީރަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރައްދުކުރަން. އާދެ، މި ހަރަކާތަކީ މަގޭރިންގެ ބޮޑު ޢީދު 1445 ހަރަކާތްތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ހަރަކާތް ކަމުގަވާ ޢީދު ބޮލަށް ގޮންޖެހުމުގެ ހަރަކާތް. މި ހަރަކާތް ކުރިއަށްދާނެ ގޮތް ކުރު ގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާނަން. އަޅުގަނޑުގެ މި ކުޑަ ތަޢާރަފަށް ފަހު، މި ޙަފްލާ ނުވަތަ މި ރަސްމިއްޔާތު ނުވަތަ މި ހަރަކާތް ކުރިއަށް ފައްޓަވާ ދެއްވުން އެދި، ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ އަޙްމަދުގެ އަރިހުން އަޅުގަނޑު އެދޭނަން. އެއަށް ފަހުގަ މި ހަރަކާތް ކުރިއަށް ދާނެ ގޮތުގެ ކުޑަ ތަފްސީލެއް އަޅުގަނޑު އަރުވާނަން. އެ ތަފްސީލަށް ފަހުގަ މިއަދުގެ މި ހަރަކާތް ކުރިއަށް ދާނީ. އެހެންވީމާ، މި އަޅުގަނޑުގެ ތަޢާރަފެއް ފަހުން އޮތުމާ އެއްކޮށް، މިވަގުތު އަޅުގަނޑު މި ދަންނަވާލަނީ، ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ އަޙްމަދުގެ އަރިއަހުން މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބްކޮށް، ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވުމަށް އެދި. ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ އަޙްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިއަދުގެ މި ހިތްގައިމު ވަގުތުގަ މި އުފާވެރި ހަރަކާތަށް އަޅުމެން ދެއްވި ދަޢުވަތު ގަބޫލު ކުރައްވާ ވަޑައިގެންދެވި އަޅުމެންގެ އަޚުންނާ އުޚުތުން، ނިލަންދޫގެ ލޯބިވެތި އެންމެހާ ރައްޔިތުން، މި ޢީދުގެ އުފާ ޙާޞިލު ކުރުމަށް ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އަޅުގަނޑުގެ މެހެމާންދާރީއަށް މިރަށަށް ވަޑައިގެންދެވި އެންމެހާ އަޚުންނާ އުޚުތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ދެންމެގަ މެޑަމް ފާހަގަކުރިހެން، މިއަދުގަ މި ހަރަކާތާ ބެހޭ ގޮތުން މެޑަމް ކުރިއަށްދާނެ ގޮތް ދަންނަވާލާނެ. އެހެން ނަމަވެސް، މިވަގުތުގަ އަޅުގަނޑު ވަރަށް މުހިންމު ދެތިން ކަމެއް ރައްޔިތުންނަށް ދަންނަވާލަން އެބައޮތް. އެހެން ނަމަވެސް، އެންމެ ފުރަތަމަ ކަމަކަށް، އަޅުމެންގެ އިސްލާމީ އުއްމަތަށް އަންނަ ދުވަސްތަކުގެ ތެރެއިން އެންމެ ބަރަކާތްތެރި އެއް ދުވަސް މާދަމައެކޭ. އެހެންވީމާ، ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މިވަގުތު ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މައްކާ ވަޑައިގެންތިބި އަޅުގަނޑުމެންގެ ލޯބިވެތި އިސްލާމީ އުއްމަތުގެ އެންމެހާ އަޚުންނާ އުޚުތުންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ނިލަންދޫގެ ލޯބިވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަދި އެއާއެއްކޮށް، ޢަރަފާތް ދުވަހުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު މުޅި އިސްލާމީ އުއްމަތާ ވަކިން ހާއްސަކޮށް، ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް މިވަގުތު މައްކާ ވަޑައިގެންތިބި އެންމެހާ ފަރާތްތަކަށް ދިނުމަށް އެދި އަޅުގަނޑު ދުޢާ ކުރަން. ލޮބުވެތި ރައްޔިތުން، މިފަހަރުގެ ވެސް މި ޢީދު، އާދެ، މަގޭރިންގެ ބޮޑު ޢީދު 1445 ކުލަ ގަދަ ގޮތެއްގަ ފާހަގަކުރުމަށްޓަކާ ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގަ ނިލަންދޫ ކައުންސިލާ ސަރުކާރުގެ ބައެއް މުއައްސަސާތަކާ ކުލަބު ޖަމިއްޔާތަކުގެ އިތުރުން ޒުވާނުންގެ ތެރެއިން ބައެއް ފަރާތްތަކުގެ މިންނަތް ދީލަތި މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް އުފާވެރި ޢީދެއް ގެނެވުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވިފަ. އަދި ވަކިން ހާއްސަކޮށް ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ނިލަންދޫގަ މި ޢީދު އުފާވެރި ޢީދެއް ގޮތުގަ ހެއްދެވުމަށް ސޯޝަލް މީޑިއާގެ އެކި އެކި ވަސީލަތްތަކުން އަޅުމެން ވާނީ ޕްރޮމޯޓް ކުރެވިފަ. މިކަމުގެ ނަތީޖާއަކީ އިރާދަކުރެއްވިޔާ މިއަދު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އެތަކެއް ބަޔަކު، ކުދިބޮޑު އެތަކެއް ބަޔަކު މި ޢީދުގެ އުފާ ހާސިލު ކުރުމަށްޓަކާ ނިލަންދުއަށް އެބަ ޒިޔާރަތް ކުރައްވާ. އެހެންވީމަ، ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، ވަކިން ހާއްސަކޮށް މި ޢީދަށް ނިލަންދުއަށް ވަޑައިގެން ދެއްވި އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚުތުންނާ މެދު އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުން އެއީ އަޅުގަނޑުމެންގެ އާއިލީ ބައެއްކަމަށް ދެކި، އާއިލީ ވަންތަކަމެއްގެ ތެރެއިން އެބޭފުޅުންނާއެކު އަޚުވަންތަކަމެއް ގާއިމުކޮށް، ހިތްހަމަ ޖެހޭ ގޮތަކަށް މި ޢީދުގެ ކަންކަން ފުރިހަމަ ކުރުމަށް އެބޭފުޅުންނަށް އެހީތެރިވެ ދިނުމަކީ އަޅުގަނޑު ތި ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ އަރިހުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ ޔަގީނުން ނިލަންދުއަކީ ޒަމާނުއްސުރެ މިރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް މެހުމާންދާރީއެއް އަދާކުރާ ބައެއް. އެހެންމަ އެކަން އެގޮތުގަ ދެމެހެއްޓުން ދިނުމަކީ އަޅުގަނޑުމެން ހާއްސަކޮށް ކައުންސިލުގެ ފަރާތުން އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުގަ އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ދެން މިއަދުގެ މި އިވެންޓު ފެށިގެން ދިއުމާ، މި އިވެންޓުތައް ހާއްސަކޮށް މިހާ ހިސާބަށް އައުމުގަ މީ ވަރަށް ގިނަ ބައެއްގެ މިންނަ މަސައްކަތް. ހާއްސަކޮށް މި ހަރަކާތް ކާމިޔާބު ކުރުމަށް މުއައްސަސާތަކުގެ ވެރިން ދެއްވި އެއްބާރުލުމާ، ހާއްސަކޮށް މުއައްސަސާތަކުން އަޅުގަނޑުމެންގެ މަސައްކަތަށް ދޫކުރެއްވި މުވައްޒަފުންގެ މިންނަ މަސައްކަތް މިވަގުތު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެހެންމާ ޖުމުލަކޮށް ނިލަންދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މުއައްސަސާތަކުގެ ވެރިންނާ ވަކިން ހާއްސަކޮށް މުއައްސަސާތަކުން މި އިވެންޓުތައް ކާމިޔާބު ކުރުމަށްޓަކާ ފޮނުއްވާ ދެއްވި ހީވާގި މުވައްޒަފުންނަށް އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. މި ޝުކުރުގަ ހާއްސަ ކަމެއް ގޮތުގަ ނިލަންދޫގެ ކައުންސިލުގެ އެންމެހާ މުވައްޒަފުން އަޅުގަނޑު ޝާމިލް ކުރަން. ހަމަ އެއާއެކު މި އީދު ހާއްސަ އީދެއް ގޮތުގަ ނިލަންދޫގެ ރައްޔިތުންނަށް ގެނެސް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ރަށުގެ ޒުވާން ކުދިން މިހާތަނަށް މި ރޭވިފަހުރި ޕްރޮގްރާމްތަކަކީ މުހިއްމު ޕްރޮގްރާމްތަކެއް. މިހާތަނަށް އަޅުގަނޑުމެން ތެރޭގަ އަދި އަލަށް ތައާރަފް ކުރެވޭ އަދި ރައްޔިތުންނާ ގުޅުން، ރައްޔިތުންނަށް އުފާވެރިކަން ގެނެސްދޭނެ މުހިއްމު ކަންތައްތަކެއް ވާތީ، މިކަމުގަ އިސް ދައުރެއް އަދާކުރައްވާ ޒުވާނުންނަށް އަޅުގަނޑުގެ ހިތުގެ އަޑިން ހާއްސަކޮށް ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އެ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކު އަޅުގަނޑު އެދެނީ މި އީދުގެ ހަރަކާތްތައް ތަރުތީބުކޮށް ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެކުލަވާލެވިފައިވާ ޓާސްކް ފޯސުން ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި މިހާރު އަޅުގަނޑުމެން އެންމެން އެއްބަސްވެގެން ހެދިފައި ޝެޑިއުލްއާ އެއްގޮތަށް މިކަން ކުރުމުގަ ތިބޭފުޅުންގެ އެއްބާރުލެވުން އަޅުގަނޑު ދޭނެ ކަމަށް. އެހެންމަ އެކަމުގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އިރާދަކުރެއްވިޔާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑުމެންގެ ތެރޭގަ މިއޮތް ހީވާގި ޓާސްކް ފޯސުން ތިޔަ ލޮބުވެތި ރައްޔިތުން ހިތްހަމަ ޖެހޭ ކަހަލަ ހަރަކާތްތަކެއް އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންގޮސް ދޭނެ. އެހެންމަ އަޅުގަނޑުގެ ވާހަކަ ކޮޅު ނިންމާލާނީ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލައްވާ. އަޅުގަނޑުމެންނަކީ ވަކިން ހާއްސަކޮށް ރައްޔިތުން އައްޔަންކޮށްފަ ތިބި ވެރިންނާ މުއައްސަސާތަކަށް ހިންގުމަށް އިސްކޮށް އައްޔަންކޮށްފަ ވެރިންނަކީ އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް އަބަދުވެސް މަސައްކަތް ކުރާ ބަޔަކު ކަމުގަ ލެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަލީ އަޙްމަދު. އާދެ، އަލީ އަޙްމަދު ފާހަގަކުރެއްވި ފަދައިން، ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވާ މިފަހަރުގެ މި ބޮޑު އީދު 145 ތިޔަ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ފުރިހަމަ އީދެއް ގޮތުގަ ގެނެސްދިނުމަށް ވަރަށް މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިޔާ ތިބޭފުޅުން ހިތްހަމަޖެހޭ އުފާވެރި އީދެއް ގޮތުގަ މި އީދު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާނަން. އާދެ، ދެއްވި ފުރުސަތުގަ ހަމަ އަދިވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަދު މި ކުރިއަށް ގެންދެވޭ ހަރަކާތަކީ އީދު ބޮލަށް ގޮންޖެހުމުގެ ހަރަކާތެއް ވީމަ، މިކަމާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް ތިބޭފުޅުންނަށް ދެވުމަކީ އަޅުގަނޑު ހިތުން ތިބޭފުޅުންވެސް ބޭނުންފުޅު ވާނެ ކަމެއް. އެހެންމަ ހަމަ ކުރުކުރު ގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާނަން. އީދު ބޮލަށް ގޮންޖެހުމުގެ ހަރަކާތަކީ މީގެ 2 އަހަރު ކުރިން ފެށިގެން މިރަށުގަ އާލާވެގެން އަންނަ ހަރަކާތެއް. އެއީ އިސް ބައެއް ބޭފުޅުން ކައުންސިލްގެ ރައީސަށް، ރައީސްގެ ބޮލަށް ގޮންޖެއްސެވި ހިސާބުން މި ހަރަކާތް ހަރަކާތެއް ގޮތުގަ އަސްލު މިރަށުގަ ކުރިއަށް ގެންދެވިފަ ވަނީ. އެގޮތުން މިދިޔަ އަހަރުގަ މި ރައީސް ދެއްވި ޖަވާބު ހަމަ އެއާއެކު އަންހެން ކޮމިޓީގެ ރައީސާގެ ބޮލަށް ގޮންޖެހީމަ އޭގެ ޖަވާބު މިއަދު އަޅުގަނޑުމެން މި ދެނީ. އެ ޖަވާބު ދިނުމަށް ފަހު އަޅުގަނޑުމެން ވެސް ހަމަ މި ގޮންޖެހުން އެބައޮތް. އެހެންމަ މިތަނުން ކޮންމެސް އެއް ފިރިހެން ބޭފުޅެއްގެ ބޮލަށް މިއަދު ގޮންޖެހިގެން ދާނެ. އެކަމަށް އެ ފިރިހެން ބޭފުޅަކީ އެ ގޮންޖެހުމާ ހަމަޔަށް ސިއްރެއް. އާދެ، މިފަހަރުގެ މި ހަރަކާތް ކުޑަކޮށް ތަފާތުކޮށް އަޅުގަނޑުމެން މި ގެންދަނީ، މީގެ އަސްލެއްގެ ގޮތުން އަޅުގަނޑުމެން ބަލާފަ އޮންނާނީ އުތީމު މަހާރަދުން ނުވަތަ ބޮޑުތަކުރުފާނުންގެ ބޮލަށް ގޮންޖެއްސެވި ގޮންޖެއްސެވުން އެއީ އަސްލެއް ކަމަށް ބަލައިގެން. އެހެންވީމަ އެއީ އަސްލެއް ކަމަށް ބަލައިގެން އޭރުގަ ގޮންޖެހުނު ގޮތަކާ ގާތްގަނޑަކަށް އެއްގޮތްވާކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ހަރަކާތްތައް ކުރިއަށް މި ގެންދެވޭތޯ މަސައްކަތް ކުރަނީ. ދެން ހަމަ އެ ހަރަކާތާ އެކުގަ ކުރީގަ ދިވެހިން ކޮށް އުޅުނު ބައެއް މަސައްކަތްތައް މި ހަރަކާތުގެ ތެރޭގަ ދައްކާލެވޭތޯ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އެގޮތުން ކުރީ ޒަމާނުގަ އަންހެނުން ކުރި ބައެއް މަސައްކަތްތަކާ އޭގެ އިތުރުން ފިރިހެނުން ކުރި ބައެއް މަސައްކަތްތައް މި ހަރަކާތުގެ ތެރޭގަ ހިމެނިގެން ކޮންމެސް ވަރެއްގެ ޑްރާމާއެއް މީގެ ތެރޭ ހިމެނިގެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ހުށަހަޅާލަނީ. އެހެންވީމަ މި ޖުމްލަކޮށް އަޅުގަނޑު މިދެންނެވި ގޮތަށް މިއަދުގެ މި ހަރަކާތް ކުރިއަށް ދާނީ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި އީދު ތިބޭފުޅުންނަށް ފުރިހަމަ އީދެއް ގޮތުގަ ގެނެސްދިނުމުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިފަވާކަން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އޭގެ ތެރޭގަ ސަރުކާރުގެ ހުރި ސަރުކާރުގެ މުއައްސަސާތައް، ކުލަބް ޖަމިއްޔާތައް، ކުންފުނިތައް، އަދި ހަމަ އޭގެ އިތުރުން މި ޒުވާނުން، ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން މިކަމުގަ ޝާމިލްވާކަން އުފަލާއެކު ފާހަގަކޮށް، މި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ހަމަ ހިތުގެ ހިފެހެއްޓުމެއް ނެތް ޝުކުރު އަރިސްކުރަން. އަދި ހާއްސަކޮށް އަޅުގަނޑު ހަމަ އެހެން ބޭފުޅުން އެއްޗެކޭ ހީފުޅު ނުކުރެއްވިޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑު ހަމަ ހާއްސަކޮށް ފާހަގަކޮށްލަން މި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑަށް ދެއްވާ އިރުޝާދާ، ލަފަޔާ، މަޝްވަރާ މި ދެއްވުމުގަ ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި ކައުންސިލްގެ ރައީސް މެމްބަރ އަޙްމަދު ޝިޔާމް އަދި އިދާރާގެ އެސްޖީ ދެއްވާ އިރުޝާދު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށް އެބޭފުޅުންނަށް އަޅުގަނޑުގެ ހިތުގެ އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެން ގުޅިގެން މި ކުރާ މަސައްކަތް ކާމިޔާބު މަސައްކަތުގަ ދެއްވަން އެދި ދުޢާ ކުރަމުން، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ޢީދު މުބާރިކް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުގެ މި ހަރަކާތަކީ ތި ބޭފުޅުންނަށް އުފާ ފާގަތިކަން ގެނެސްދޭނެ، ހިތްހަމަޖެހޭނެ ހަރަކާތެއް ގޮތުގަ ވެގެން ދާނެ ކަމުގަ އުއްމީދު ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮބާ ޝާދިޔާ، މިފަހަރު ބަގޭރިންގެ ބޮޑު އީދަށް ވަރަށް ރަނގަޅަށް ތައްޔާރުވާން ވާނެއެއްނު. ކޮންމެ ފަހަރަކުވެސް އަހަރުމެން އެކި ކަންކަން ކޮށްކޮށް އީދު ނިމެނީ އެއްވެސް މަޖަލެއް ނުވެ، އެއްވެސް ކަމެއް ކުރިއަކަށް ނުގެންދެވޭ. މިފަހަރު އެހެން ވިޔަދީގެން ނުވާނެ. އާ ފަރީސާ، ފަރީސާ ތިޔަބުނީ ވަރަށް ރަނގަޅު ވާހަކައެއް. މިފަހަރު ވާނެ އަހަރެމެން މިކަން ވަރަށް ރަނގަޅަށް ގެންދެވޭތޯ ބަލަން. ބޮޑު މައުލޫދުވެސް މިފަހަރު ކިޔަން ވާނެ. އެހެންވީމާ، ފަންގަނޑު ފަތުރާގެން ހަމަ ކުރީ ގޮތަށް އަހަރެން މިފަހަރު މި މައުލޫދު ކިޔޭތޯ ބަލަން ވާނެ. އެހެންވީމާ، ވަރަށް ބޮޑު ފަންގަނޑެއް މިފަހަރު ވިންނަން ޖެހޭނެ އިނގޭ. އެއީ ވަރަށް ގިނަ މީހުން ރަށަށް އެބަ އައޭ، މަގޭރިންގެ އެ ގޯތީގަ އުޅޭ މީހުންތައް ވެސް އެބަ ބުނޭ. އެހެންވީމާ، މަގޭރިން ޖެހޭނެ ވަރަށް ބޮޑު ފަންގަނޑެއް ވިދެ ހަދަން. އަހޭ ސަހީދާ! ސަހީދާ ހޭ، އާދެ މިތަނަށް. ތިޔަތަނު އިނދެގެން ތިޔަ ފަނެއް ރޯނެއް ނުވަށޭނެ ދޯ؟ މި ރޯނު ވަށާ މީހުން ކައިރިއަށް ހިތަށް ގޮސް މިތަނު އިށީނދެގެން ތިޔަ ރޯނު ވެށޭތޯ ބަލަ. އޭރުން ދޯ އަހަރެމެންނަށް މިކަން ކުރެވޭނީ. ބަލަމާ އެކަނިން ދިޔަގަސް ކަންކަމުގެ ފޯރިއެއް ނުހުންނާނެ. ދޯ ފާއިގާ؟ އަހޭ އެޔޮން ނީޝާ އައިސް ބަލަ. މިތާ ހާދަ ވައްތަރު ވައްތަރުގެ ޒާތް ޒާތުގެ ކުޅިވަރުތައް އެބަ ކުޅެޔޭ. އެ ކުޅިވަރުތަކާ އަހަރުމެން ވެސް ބައިވެރިވެގެން ކުޅެލީމަ ދޯ އެހެން ކަންކަން ވެސް ކުރިއަށް ދާނީ. އަހޭ، މާދަމާ ވާނެ ކުޅިރޮއްޓާ ތަރަފަނަޔާ ފަނާގައު ވެސް ހަދަން. ރަށަށް އެހާ މީހުން އަރާއިރު އެ ހުރިހާ ސާމާނު ބަހައްޓަން ވާނީ ތައްޔާރު ކުރެވިފަ ދޯ؟ އަނެއްކާ މިފަހަރު އެބަ ކިޔާ އެ އުޅޭ އަސަރީގެ ދޮންބެ ފުރަމައްޖަހާ ގޮތް. ކަލޭމެން އެންމެން ވާނެ މިފަހަރު މަށަށް އެހީތެރިވާ މި ސާމާނު ތައްޔާރު ކުރަން. އަހޭ، ތަރަފަނަ ލަންޏާ އަދި ޖެހޭނެ މި ވަޅިތައް ނިކަން ރަނގަޅަށް ތޫނުކޮށްލަން. މި ވަޅިތަކުންނެއް ތަރަފަނައެއް ނުކޮށޭނެ. މިރަށު ތަރަފަނަޔަކީ ނިކަން ރީތިކޮށް ކޮށާފަ ހުންނަ އެއްޗެއްނު. އެވެސް ޖާދޫއެކޯ. މިރަށު ތަރަފަނަ ކައިފިއްޔާ އެމީހާގެ ހިތް މިރަށަށް އެނބުރޭނެޔޯ. އެހެންވީމަ އަޖުމަ ބަލާލަން ވާނެތާ. އަޅޭ މީހުން އައްޔާ! މި ވަޅިތައް ނިކަން ތޫނުކޮށްލަބަލަ. ވަޅި ރީތި ކޫނިޔާ އެނބުރަން އަޑުއަހާ. އާ، ތިޔަ ވަޅިތައް ގެނޭ. ތިޔަ ވަޅިތައް ހަންތަކުރި ކަމަށް ވިޔާ ދައްކާލަމާނެތާ. އަތްތައް ބުރިބުރި ނުވިޔާ ދެރަ. މި މީހުންނަށް ކަމެއް ބާކަމަކަށް ނުވޭ ދުވާލު ދެއިރު ދެދަޅަ މި ހަނުލުނީ. ޔަގީންތަ؟ އަޅޭ އަހައްމަދާ، މިރަށު މިއުޅެނީ ހާދަހާވާ ފިނޑި އަންހެނުންތަކެކޭ ދޯ؟ މިއޮތީ އަރާ އޮތްހާ މީހުން. އެކަމަކު މީގެ މީހަކަށް ނުކެރުނޭ ފިރިހެނެއްގެ ބޮލަށް ގޮންޖަހާކަށެއްވެސް. އަޅެ ހާދަހާ ފިނޑިއޭ ދޯ އަހައްމަދާ؟ ލަތީފާ ބުނާކަށް ތިޔަ ބުނަނީ ހަމަ ހެޔޮ ވާހަކަ. އަދި ލަތީފަކަށް ނުބުނޭ ކަންނޭނގެ ތިޔަ ނޫނިއްޔާ ހެޔޮ ވާހަކައެއް. ނުލާހިކު ހެޔޮ ވާހަކައެއް ތިޔަ ބުނީ. މި މީހުންނެކޭ ހަމަ ޖަމަލް ހޮޑިއެކޭ އެއްގޮތް. ނުލާހިކު އަޑުބާރުވާނެކަން ވަހެއް ނުހުންނާނެ. ތިޔަ ބުނާ އެއްޗެއް މި މީހުންނަކަށް ނުކެރޭނެ އަހަރެން ބޮލަކަށް ޖަހާކަށް. މި ތިބި މީހުންނަކަށް ނުކެރޭނެ. އެކަމްވެސް ކުރަންޖެހޭނެ އަހުރެމެން ކަންނޭނގެ. އަޅެ ލަތީފު ތިޔަ ބުނާހެންވިއްޔާ އެމީހުން އަހަރެންގެ ބޮލަށް ގޮން ނުޖަހާގެން އެއުޅެނީ ނޫނީ ތިޔަ ބުނާ އެއްޗެއް ނުޖަހާ އެއުޅެނީ. އަހަރެމެން ވަކި އަޅީތަ؟ ނޫނީ ހުތުރީތަ؟ މަށަކަށް ނޭނގެ. އަހައްމަދޭ ނިކަން، ނިކަން އަޅެ ތިޔަ ހުރި ވަރެއް ދައްކާ ނިކަން. އަހައްމަދޭ ތިޔަ ގެންގުޅޭ ރައިވަރު ރައިވަރެއް ނިކަން މޮޅުވާނީ. އޯ. ބައްޕާ. ރަނގުލޯޑިއަކު ނުކުމެ ކަނދަށުން ބާނަނީ ވާސަނިކާޑު. އައިނުގާ އޮޑިފަށެއްލާއޯ ބާވަތޭ ދީލާ ދީލާއޯ. އެނގިއްޖެނު މި ވާގޮތް. އަހަރެންގެ އަދިވެސް ތިޔަކަށް އެނގުނަކަށް އަޑުއިވުނޭނެ. އިވޭނު އެއްޗެކޭ ބުނާނެތާ. ކަލޯ ޝަރީފުއާ، ކަލޯމެން ހީކުރާ ގޮތްދޯ؟ މަގޭރި މިރަށު އަންހެނުންނަށް ނުކުރެވުނު ކަމެއް ކަލޯމެންނަކަށްމެ ނުކުރެވޭނެ. ނިކަން އަޑުއަހާ ތިބޭ. މި އީދާ ގުޅިގެން އަހަރުމެން ކިޔާނީ ވެސް އީދާ ގުޅޭ ރައިވަރެއް. ކަލޯމެން ހީކުރާ ގޮތްދޯ؟ އީދު އުފަލުގާ މިރުމަސް ދުވަހުގާ ރީތި ނަލަ މަލުފިޔަ ހިނގާލި މެލޮނު ލިޔެވަރު ކޮބާ ލަތީފު؟ އެ ކޮއްވެސް ކީ އެއްޗެކޭ؟ އޭނާ މަގޭ ދޮންކަލުބޭގެ އިބުރާހިމްގެ އާއިޝަތު. ހާދަހާ ރީތި ކުއްޖެކޭ. އަޒީޒާ ވެސް ކިޔާބަލަ. އާ، މަވެސް މިތިބަ މީހުންނަށް ހަމަ އެއްޗެއް ކިޔާދެވޭތޯ ބަލާ. ބިސްމިއަޅާ ފަސްއަލަކުން ދެން އިސްވެ މިތާ ތިބޭ ކާތުން ދެން ވިސްނަމުން ލިޔެ އަޅުގަނޑަށް ދެން އިސްލާމުން ރޮބިނާނާ. ފަތިހުގަޑިން ޖެހި 4 މެދުގެއަށް ފައިބާ ހުރެގެން ވެދުމަކަށް ފޮނުވަން އަހަރެން ހެނދުނު ކުރީމޭ ނާނާ. ދިގު މިތާ ގަޑިމަނެތި ފިޔަލި ފަޅު ގޮސް މައެޅި ރީތިކޮށް އިރު އޮއްސިދަނީ ދީމި ނިދާނާ. އާދެ އެދުވެ ގުޅިއެއް ކަނޑުން މާއެރަކީ ދޫ ހުޅަނގު ދާބަލާ މުރިއޮއްސި ހުޅަނގާ ގާނާ ދެރިއަނާ. ބިސްމިއަޅާ ފަސްއަލަކުން ދެން އިސްވެ މިތާ ތިބޭ ކާތުން ދެން ވިސްނަމުން ލިޔެ އަޅުގަނޑަށް ދެން އިސްލާމުން ރޮވިނާނާ. ކޮބާ؟ ކަލޯމެން ފިރިހެނުންނަށް ހީވޭތަ ކަމެއް؟ މަގޭރި އަންހެނުންނަކީ ވަކި ދެރަބައެއް ނޫނޭ. އާ، ތިޔަހެން ވާ ކިޔޭބަ. އެކަމް މިބުނި ކަންތައް ކުރެވިއްޖެބާ؟ އެކަން ކުރެވޭނެ އަންހެނަކު ނެތް މިރަށަކު. މީގަ ކޮންޖާބަ ހިތްވަރެއް ހުރިއްޔާ؟ ލަތީފާ، ތިޔަ މީހުންނަށް އެނގޭނެ އެކެއް އޮޑޯޔަށް އަރާ ކުދިން ނިންދަވާ ކަހަލަ އެއްޗެއް ކިޔާ ތިޔަ ބުނާހެން ގޮވެއް ޖަހަން ކެރޭ ވަރުގެ މީހަކު ނޫޅޭ. ތިކަން ވެސް ކުރާނީ މަގޭރި. އަހޭ މީދެ ރުއްސާ، ތަފާތު އެއްޗެއް ކިޔާލަދީ މިތިބަ ފިރިހެނުންނަށް. ފާރު އީދުވެސް ކިޔާ. ކިޔާދޭނެ މި މީހުންނަށް ޕަންޗަކުން. އަޑުއަހަން. ފެންވަރާ ރީތިވެޔޭ، ރީތި ހެދުންލާ އުޅެޔޭ. ހުވަނދުލައޭ، އަތަރުލައޭ، ބޮލުގަ ތެޔޮވެސް ލާނޭ. އީދު ނަމާދަށް ދާނީ ދުރު މަގަކުން ލާދާނީ. ތަކުބީރު ދުލުން ކިޔާ އަޑު ހަރުކޮށް އިއްވާނެ. ދެ ރަކުޢަތުން ނަމާދުކޮށް ތަސްބީޙަ ދުލުން ކިޔާނެ. އޭގެ ފަހުން ޚުތުބާއޭ، ޚުތުބާ ކަނުލާ އަހައޭ. އީދު ސަލާމް ކުރާނެޔޭ، އީދު ވެދުން ބަހާނެޔޭ. އޭގެ ފަހުން ޞަދަޤާތާ މީރު ކެއުން ކައި ހަދައޭ. އީދު މަޖާ ދެން ފެށޭ، ފެން ކުޅިއަށް ދެން ފެށޭ. ފެން ޖަހައޭ، ކުލަ ޖަހައޭ، މޫދަށް ލާ ހަވީރަށާ ރޭގަނޑުގަ ކުޅިވަރު މަޖަލާ އޮވެޔޭ. ކޯޑި ނަގާ މާލި ނަށާ ބޮޑު މަސް ނެރެ ދުއްވާނެ. އީދު މަޖާ ހާދަ މަޖާ، އީދު ދުވަސް މާ މަޖާ. އީދު ފޯރި އުވާނުލާ ދިރުވާށޭ، ދިރުވާށޭ. މިތިބަ ތިތިބަ ޒުވާނުނޭ ތެދުވާށޭ، ހޭލާށޭ. އީދު ފޯރި ނެރޭށޭ މި ސަޤާފަތް ދިރުވާށޭ. ވާ، ވާ، ހާދަ ރީއްޗޭ، ހާދަ ޗާލޭ. އަހަރެން ވެސް ވާނެ ދޯ ކޮންމެސް އެއްޗެއް ކިޔާލާ. ބަލަ ކަލޭމެންނަށް ނުވާނެ އެއްކަމެއް ވެސް. ފަރީޝާ، ތިހުރި ކަމެއް ނިކަން ދައްކާލަބަލަ. އެބުނީނު މިފަހަރު އެއްޗެއް ކިޔާލާނަމޭ، ކިޔޭނީކީ ވެސް ނޫން. ހުރެބަލަ ނިކަން އަޑުއަހާލަން. ފިރިހެންވެރިން، ފިރިހެންވެރިން ތިޔައީ އަބަދު ތިޔަހެން އަނގައިން ގަދަވާ ބައެއް. ފުރިހަމަކަމާއެކު އާއިލީ ޒިންމާ ނަގަން ނުކެރޭ ބައެއް. ތިޔަހެން ބަހުން ކަންކަން ކުރޭ. އަބަދަށް އޮފީސް ގަޑިއޭ ބުނޭ. ތިޔަ ފިރިހެނުން އޮފީސް ގަޑީ ޕައިސާ ކަނޑަން ތިއްބާ ފެނޭ. އެފްބީ ބަލައިގެން އަން ކިޔާ، އަންނާރަކަސް ރިކުއެސްޓުކޮށް، އެފްބީ ތެރޭ ފީނާ އުޅޭ ބައެކޭ ތީ މޮޔަވާ ބައެއް. ހައްތަހާވެސް މި ކިޔަނީ މިކަހަލަ ޒާތުގެ އެއްޗެހި. މި މީހުންނަކަށް ނުކެރޭނެޔޭ، ނުކެރޭނެޔޭ ގޮމެއް ޖަހާކަށް. ދެން ތިޔަ ބުނަނީ ރައިވަރާ ލަވައެއް ނުކިޔޭ. ނިކަން އެބުނާހެން އީދާ ގުޅުވާ ކަހަލަ އެއްޗެއް އަހައްމަދު އަނެއްކާ ކިޔާބަލަ. ތިހަންޏާ ހީކުރީ މަމެން ނުކިޔާނެ ކަމަށް. މިސާލު އެއްޗެއް ކިޔާލާނަން. އީދަށް އަރާ މިއޮތްހާ ވާދައިން ކުރަން ކެރޭހާ. އީދަށް މި ފޯރިވާހާ މާދަން ކުރަން ބުނާހާ. އީދުގެ ގޮމެއް ޖަހަން ކެރޭ އަދު އަންހެނަކު ނެތްހޭ ކެރޭ. ހަމްޝިޔާ، މިހާރު މިއޮތް ހަވީރު ވީއިރު ނިކަން ރީތިކޮށް ހިޔާ އަރާފަ މިއޮތީ. ހިނގާ ދާން ކުޅިވަރަށް ދާން. ހިނގާ ދާން ކުޅިވަރު ކުޅެންތާ. ނުގޮސް ގަޑިޖެހިއްޖެތާ އެޖެހުނީ އަނެއް ކަމެއް. ސައިނުދީ ވާނެ އެއްގޮތްވެސް ނޯންނާނެ. މާއެކު ދިމާނުވާތި. ކިހިނެއް ކަމެއް ކުރާނީ؟ ގާއިން ބޭރަށް ވާހަކަދައްކާ އަޑުވެސް ނުއިވޭ. ދެން އަދި މިއަށް ދެރަނުވާންވެ ކުރާނެ އެހެން ކަމެއް. އެއުޅޭ ޑޭލައިޓް މީހުން ކުޅޭ ގޮތަށް ކޮންމެސް ދަނޑިއެއް ޖަހާނެ. އެހެން އެއްޗެއް ނެތް. މި ޒަމާނުގެ ޑާންސެއް ކޮށްބަލަލިކާނެ. އަހަރުމެންގެ ޒަމާނާ ގުޅޭ އެއްޗެއް ކަމަށް މިކުދިން ޖަހާނީ. ނާތިހަންޏާ ބަލަން ތިބެމާ ހިނގާ. ޝަރީފު، މީ ގޮންޖެހި ލަވަޔޯ. އަހޭ ސާހާ ދަރިއޭ. ސާހާ ދަރިއޭ. ދަރިއޭ އާދޭ، ތަކުބީރު ކިޔާން ދާ. އެދުރު ދައިތަ މިހާރު އިންނާނެ ލަސްވެގެން ރުޅިއަރާފަ. ރަނގަޅަށް ކިޔަވާ ތިނގޭ ތަކުބީރު. އަވަހަށް އިށީނދެ މިތާ. އެދުރު ދައިތަ ކައިރި ރުޅި ނާރުވާތި. ރަނގަޅަށް ބަސް އަހައިގެން ރަނގަޅަށް ކިޔަވާ ތިނގޭ. ތިޔަ ވަރަށް ރަނގަޅު ކުއްޖެއް. ބަސް އަހައިގެން ކިޔަވާ ތިނގޭ. الله أكبر، الله أكبر، الله أكبر. އަލިބޭބޭ، މިފަހަރު ބޮޑު އީދުގަ އެބައޮތޯ މިރަށުގަ ބޯޓު ކެނޑުން ވެސް އެބައޮތޭ. އެއީ ކާއެއްޗެއްކަން ބޯއެއްޗެއްކަން އެނގޭތަ؟ އަދި މިހާތަނަކަށް މަށެއް މިރަށަކުން ދުށްކަމެއް ނޫން އެއީކީ. އެމަ މިފަހަރު ތިކަން އޮތިއްޔާ އަހަރުން ޖެހޭނެތާ އަނެއްކާ ރަނގަޅަށް ތިކަމުގަ ބައިވެރިވެލާން. ދޯ އަލިބޭބޭ؟ އާ، މައުސޫމާ. އާ، މިފަހަރު މިރަށުގަ އޮޑި ކަނޑައިވޯލާ. ނިކަން ފޯރިގަދަކޮށް ރަށުގެ ހުރިހާ ފިރިހެންވެރިން އޮޑި ކަނޑާ ވާހަކަ ނާ މަވެސް އަޑުއެހިން އިހަށްދުވަހަކު. ހުރިހާ ޒުވާނުން ނުކުމެ ފިރިހެންވެރިންނާ އެކު އޮޑި ކަނޑަނިއްޔޯ. މަށަށް ހީވަނީ ވަރަށް ފޯރިގަދަ ކަމަކަށް މިކަން ވެގެން ދާނެ. އަހަރެމެންގެ ސިހާރަ މޮހިނގު ދޮންބެއާ، ނަސީމްބެއާ، ތައުފީގުއާ، އަރިއަރިއަށް ތިރިވެ އެނބުރިލީމަ، ތިޔަ ތިބި ތިބި މީހުންނަށް ކިހިނެއް ވާނީ؟ އެތިބި ބަލާން ތިބި ގޮނޑިކަށް ބަލާ. ދެން އަދި އޭގެ ތާކަށް މި އަހައްމަދު ގާފިޔާ ހަދީޖާ މެންނަށް ވާނީ ކިހިނެއް؟ މަ ހަމަ ގޮސްގަތެ މިރަށު ފިރިހެނުންގެ މޮޅިކަމާ. ފިރިހެންވެރިންނަށް ކުރަން އެނގޭ މިހާވެސް ކަމަކީ ބަދު މުނާޖާ ކޮޅު އަޅާގެން މިއޮއް މޮޅު އެއްޗަކަށް ސައި ބައިސާ ކަނޑަން ތިބި. އެހެން އެއްވެސް ކަމެއް ކުރާކަށް ނޭނގޭ. އެކަމަކު އަބަދު ތިބޭނީ އަންހެންވެރިންނާ ދިމާލަށް އެއްޗިހި ކިޔާ ހަޅޭލަވާ. ބުނަންތަ ރަނގަޅު ވާހަކައެއް؟ މިރަށު އަންހެންވެރިންނަށް ނުކުރެވުނު ކަމެއް މިރަށު ފިރިހެންވެރިންނަކަށް ނުކުރެވޭނެ. ތިޔަ ބުނާ ކޯޑިއެއްވެސް މިފަހަރު ކާނާ އިރާދަކުރެއްވިޔާ އަހަރުމެން އަންހެންވެރިން. ތިޔަ ބުނާ ގޮނެއްވެސް ޖަހާނީ މި އަންހެންވެރިން. ބަލާ ހުރި ނިކަން. އަދި އަންހެންވެރިން ނިކުމެ މަގުމައްޗަށް ނިކުމެ ދެއަތް ތަޅުވާލިޔަސް ތިބޭނީ އާޝޯހުވެގެން މިހެން ހަދާނީ. އެއީ ކަލޯމެންނަށް ވާނެ ވަރެއް. އެކަމަކު އަހަރުމެން ތިބުނާ ހުރިހާ ކަމެއް ކޮށް މިފަހަރު ނިންމާލާނަން ދޯ ޒުބޭދާ؟ އާ، ޔަގީންތާ. ރުޅި ދައްކާލާނަން މިފަހަރު. މިހާރު މިތިބި ކަލޯމެންނަށް ދައްކާލާނަން ކުޅިވަރު ހިތަށް. އާއިދަރޯސް. ހާދަ ކައްކާ ދޯ މިކުދިންތައް. މިހާރު މި ކުދިންގެ ހަރަކާތްތައް ފެނިފަ މަ މިއިންނަނީ ތަލިން ކުޅުހިކި ބުނާނެ އެއްޗެއް ވެސް ނޭނގިފަ. މިރަށު ކުދިން ކަމަކަށް ހިތުލާފިޔާ ހާދަހާ ފުރިހަމައަކަށް އެކަމެއް ކޮށްލައޭ ދޯ މުނިދައްތާ؟ ބޮނދު ބުޑަށް ސާއި. ނުބަލާ އިންދާ ގޮމަތިކީ ސާއި ދޯ؟ ކިހިނެއް މިއަށް ބަލާން އިންނާނީ ކަތީބު ގޮމަޔާ؟ މިތިބި އަންހެންވެރިން ނަށާލެއް ފަރިކަން ބަލާބަލަ. އަދި ރީތި ކުޅިއެއް ޖެހޭނަމަ މަ ހުންނާނީ އެތާ ފަތިއަޅަވާކަށް ނޫން. އެހެންނު ސޮބާހު؟ އޭ މިތިބި ބޭކަލުންނޭ، މިއޮއް ބޮޑު އީދުގަ މިތިބި ފެންނަ އަންހެންވެރިން ހަމައެކަނި ފޯރި ނެގީމާ ރަނގަޅު ކަމަކު ނުދާނެ. އަބަދުވެސް މި ދައްކަނީ ދޯ އަހަރުމެންނަށް ކަންކަން ނުވާ ވާހަކަ. އަހަރުމެން ވެސް ފޯރި ކުޑަކޮށްގެން ނުވާނެ އިނގޭ. ހިނގާ ހަތާ ކުޅެން ދަމާ. ކުޅެން ފެށީމާ ކުދިން އަންނާނެ. ހިނގާ އިބްރާހިމް އަވަހަށް. މިރަށު މިހާ ފޯރި ނަގާއިރުވެސް މި ދައްކަނީ މިއޮއް ހުރިހާ އަންހެންވެރިން ތިބިއިރުގަ ހާދަހާ ފިނޑި ބައެކޭ. ގޮންޖަހާލަން އަންހެނަކު ނެތޭ. ކަމަކު ނުދާނެ ތިގޮތެއް. މިއަދު ހެނދުނު އިރު އެރީއްސުރެ ފެށިގެން އޮއްސެންދެން މިހުރީ މިތަނުގަ މިމަންޒަރު ބަލަން. ގޮންޖަހާލަން ކެރުނު އަންހެނަކު ހުރިތޯ ބަލަން. އެކަމަކު އެވަރު ކުރަން ކެރުނު އަންހެނަކު ނެތޭ. ހާދަހާ ފިނޑި ބައެކޭ ތިޔައީ. ހާދަހާ ފިނޑިއޭ. ކަމަކު ނުދޭ. ބޯ ހަލާކު. އޯއި، ރަނގަޅަށް ކަތީބު ވާހަކައެއް ދައްކާލަން. އަޅުގަނޑު ނިކަން ސިއްރު ސިއްރު ބުނާނީ އިނގޭ އަނެއްކާ. އެކަމަކު އެއިން މީހެއްގެ ބޮލަށް، މި ރަށުން ބޭރުން އައިސް މިތިބަ މީހެއްގެ ބޮލަށް ގޮންޖަހާލާނެ ހަމަ ކުއްޖަކު ނުވިއޭ. ދެން މިކަމާ އަހަރުމެން ނިކުމެގެން ވިޔަސް މިކަލޯމެން މިކިޔާ އެއްޗަކުން ސަލާމަތްވާން ވެއްޖެ. މަވާ ލަދުން ހަލާކުވެއްޖެ. އަހަރުމެން ޒަމާނުގަ ކަން ހިނގާ ގޮތެއް ނޫން މީކީ. އަޅެ ނިކަން ހިނގާ މިކަން ކުރެވޭތޯ ބަލާލަން. އަޅެ މުނިދައްތާ، މަޑުވެލާ ހުރޭ. މަ އެކަނި ނިކުމެގެން ވެސް އިރާދަކުރެއްވިޔާ މިހާރު ގޮންޖަހާނަން. އަހޭ ހުރިހާ ކުދިން ތައްޔާރުވާ. މިކަލޯމެންގެ ލަވަ ހަޅޭކަކަށް ބަލާނެ ކަމެއް ނެތް. މިފަހަރު ވާނެ އިރާދަކުރެއްވިޔާ ގޮނެއް ޖަހާލާން. އެހެން ކިޔާ އެއްޗަކަށް އަހަރުމެން ރައްދުނުދީ ތިބެން ވާނެތާ؟ އިނގިދާނެތާ؟ ކުޅިވަރު ފަށާ. ހުއްޓާލާނެ ކަމެއް ނެތް. މިފަހަރު ހުއްޓާލަން ވާނީ އެކަލޯމެންނަށް ފިސާރި ރަނގަޅަށް ރައްދު ދީފަ. ކަތީބާ، މިކޮޅު ކައިރިއަށް ވަރަށް ވަރުވަރާހި. ވަރަށް ހީވަނީ މިކަން ރަނގަޅު ގޮތަކަށް ދާން އެބަ އުޅޭ އިނގޭ. މިކޮޅު ކުރާ ކަންތައްތައް ރަނގަޅަށް ބަލަންވާނެ. ލަތީފާ، ލަތީފް ބޮލަށް ގޮންޖަހިޔަ ނުދޭތި. މަގޭ ބޮލަށް ގޮންޖަހާ ބަނދަރު މޫސަ. މެއިން ފްރޭމް ބަދަލުކޮށްލާނަން ފެރީމަ. ލަތީފާ ހައުދަހާ އޮޅުފަހައްތިގެ. މިއަދު އަނެއްކާ ހިމުންތާ މިކަން ވާނެބާ؟ ދުރުން މާ ދުރު ދުރުން ފެނުނަސް، ދުރުން މާ ދުރު ދުރުން ފެނުނަސް، މަގޭ ހިތް ތެޅި ފޮޅެން ފަށައޭ، މަގޭ ހިތް ތެޅި ފޮޅެން ފަށައޭ. ދުރުން އެދެމޭ އަބަދު ފެންނަން، ކުރާ ލޯބީގެ ފުން އަސަރުން، އެމާ ދެކެލަން، އެމާ ދެކެލަން، ވެޔޭ ދާހިތް ހަވީރުވުމުން، ނަޔާ ފިނިފެން، އެމާ ދެކެލަން، ވެޔޭ ދާހިތް ހަވީރުވުމުން. މަގޭ ރާނީ، މަލުގެ ރާނީ، މަގޭ ރާނީ، މަލުގެ ރާނީ، ގެ އަރިހަށް ހިތް ވެދުން ކުރުމުން، ގެ އަރިހަށް ހިތް ވެދުން ކުރުމުން، މަގޭ އުއްމީދު ފުރިހަމަވީ، އިތުރަށް ނެތް ކަމެއް ބޭނުން. އެމާ ދެކެލަން، އެމާ ދެކެލަން، ވެޔޭ ދާހިތް ހަވީރުވުމުން، ނަޔާ ފިނިފެން، އެމާ ދެކެލަން، ވެޔޭ ދާހިތް ހަވީރުވުމުން. Please zoom. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ފިރިހެންވެރިން މި ގޮވާ ސަނާ ފަތިވަރަށް ނިމުމެއް މި ގެނައީ މިރަށުގަ ކެރޭ އަންހެނުން އެބަ ތިބިކަން ސާބިތުކޮށްދެވިއްޖެ. އާދެ، އުއްމީދު ކުރަން މި ގެނެވުނު ހަރަކާތަކީ ތިބޭފުޅުންނަށް ހަމަ އުފާވެރިކަން ގެނެސްދިން ރަނގަޅު ހަރަކާތެއް ގޮތުގަ ވެގެން ދާނެ ކަމަށް. އަދިވެސް އެއްފަހަރު މި ހަރަކާތުގަ ބައިވެރިވެދެއްވި އެންމެހާ ބޭފުޅުންނާ މި އީދު ރަނގަޅު އީދެއްގެ ގޮތުގަ ގެންދިއުމަށް މަސައްކަތްކޮށްދެއްވި އެންމެހާ ފަރާތްތައް، މުއައްސަސާތައް، ކުލަބްތައް، ކުންފުނިތައް، ޒުވާނުން، ރަށުގެ އެންމެހާ ރައްޔިތުން ކުރި މަސައްކަތަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ހިތުގެ އިހުލާސްތެރި ޝުކުރު ރައްދު ކުރަމުން، މިއަދުގެ މި ހަވީރު ނިންމާލުމުގެ ކުރިން ކައުންސިލްގެ ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ކަމެއް އެބައޮތް. އާދެ، ހޭންޑީ ހޮލިޑޭ ވިލެޖްއިން މި އީދުގެ ހަރަކާތްތަކަށް ހަދިޔާކުރާ 100 ކޭސް ފެން އެބައިން. އެހެންވީމަ، ކައުންސިލްގެ ފަރާތުން މި ފެން ކޭސްތަކާ ހަވާލުވެލެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ކައުންސިލްގެ ރައީސްގެ އަރިހުން އެދެން. މި ފެން ކައުންސިލާ ހަވާލުކޮށްދެއްވާނީ އަޅުގަނޑުމެން އެންމެންގެ ނަސީމްބެ. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް ނަސީމްބެ. އަދި ހޭންޑީ ހޮލިޑޭ ވިލެޖްގެ އިސް ފަރާތްތަކާ އެންމެހާ ބޭފުޅުންނަށް ކައުންސިލްގެ ނަމުގަ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ، ނިލަންދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، މިއަދުގެ މި ހަވީރުގަ މި ގެންދަނު މި ހަރަކާތް އަޅުގަނޑުމެން މި ނިންމާލަނީ. ތިބޭފުޅުންނަށް ކުރިއަށް ހުރި ހޮސްޕިޓަލްގެ މެނޭޖަރަށް 1 މިނެޓުގެ ވަގުތުކޮޅެއް ދިނުމަށް ފަހު ހަރަކާތް ނިންމާލާނަން. ކުރިއަށް ހުރި އައިޓަމްތަކަށް ވެސް ތި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ތި އެންމެހާ ބޭފުޅުންނަށް އުފާ ފާގަތި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ހަމަ އެންމެ ވާހަކައެއް ދަންނަވާލަން. މިއަދު މި ހަރަކާތުގެ ތެރޭގަ އަންހެނުންނާ ފިރިހެނުންނާ ދޭތެރޭގަ ބަހުސްތަކެއް ކުރެވުމަށް ފަހުގަ، ފިރިހެނުންގެ ތެރެއިން އަޅުގަނޑުމެންގެ އަޚް އަޙްމަދު މުޙައްމަދުގެ ބޮލަށް އެ ޖެއްސެވި ގޮން އަޅުގަނޑުމެން ގަބޫލުކުރި ވާހަކަ ދަންނަވާލަން އެއްވާހަކަޔަކަށް، އަނެއްވާހަކަޔަކަށް އިރާދަކުރެއްވިޔާ މީގެ ބަދަލު އަޅުގަނޑުމެން މިއަންނަ އީދުގަ، މިއަންނަ ބޮޑު އީދުގަ އިރާދަކުރެއްވިޔާ ތަފާތު ގޮތަކަށް ފެންވަރުގަ، އަޅުގަނޑުމެންގެ ބަހުން ނަމަ ފެންވަރުގަ އިރާދަކުރެއްވިޔާ އަންހެން ކަނބަލުންނަށް އަޅުގަނޑުމެން ދައްކާނެ ވާހަކަ ހަމަ އިއުލާނު ކޮށްލުމުގެ ބޭނުމުގަ މި ފުރުސަތު ހޯދާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ސަމާލުކަމަށް ހަމަ ނިންމާލުކުރުން އަދިވެސް ދަންނަވާލަން، މި އީދުގެ ހަރަކާތްތައް ރަސްމީކޮށް ފެށިގެން ދާނީ މާދަމާ ރޭ އޮންނަ އީދު ހުޅުރޯކުރުމާ އީދަށް ގޮވުމުގެ ހަރަކާތަށް ފަހު. އެހެންވީމަ، މާދަމާ ރޭގެ 8:30ގަ ހަމަ މި މައިދާނުގަ އީދު ހުޅުރޯކުރުމާ އީދަށް ގޮވުމުގެ ހަރަކާތް އޮންނާނެ. އެހެންމަ މި ހަރަކާތަށް ވެސް ތި އެންމެހާ ބޭފުޅުން ހަމަ ތި ބެހެއްޓެވި ޝައުޤުވެރިކަމާއެކު ވަޑައިގެން ދެއްވާ. މި ޕްރޮގްރާމަށް ވެސް މި ހަރަކާތަށް ވެސް ހަމަ ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަން ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ހިސާބުން މިއަދުގެ ހަރަކާތް އަޅުގަނޑު ނިންމާލާނަން. ކޮބާ ކައުންސިލް މުވައްޒަފުން މަޑުކޮށްލައްޗޭ. ލައިވް.